대구 개구리 소년 사건은 1991년 대구 인근에서 발생한 충격적인 실종 사건입니다. 당시 초등학생 5명이 개구리 관찰을 위해 산으로 나갔다가 실종됐는데 2002년에야 산속에서 이들의 유골이 발견되면서 사건이 재조명됐습니다. 발견된 유골로 미뤄 당시 아이들이 사고를 당했을 가능성이 크지만 구체적인 사고, 경위나 타살 여부는 명확히 밝혀지지 않았습니다. 이 사건은 한국 사회에 큰 슬픔과 충격을 안겼으며 아이들의 가족과 국민들은 진실 규명을 간절히 바라고 있습니다. 구독과 좋아요는 영상을 만드는데 큰 힘이 됩니다.